ชีวิตจะไปคิดหยังหลาย ตายไปกะหอบหยังไปบ่ได้ดอก ส่ำใดกะส่ำนั่นล่ะ ชีวิตมีความสุขซุมื้อนี้มันดีที่สุดแล้ว คนเฮามันสิอยู่เทิงโลกใบนี้ได้โดนปานใดเดี๋ยวนี้ ฟ้าวเฮ็ด ฟ้าวหา ฟ้าวสร้าง ฟ้าวมีความสุข คนบางคนฟ้าวจากไป ยังบ่ทันได้ใช้ชีวิตเลย สุขแน่ทุกข์แน่ก็เป็นไปตามธรรมดาของชีวิตนั่นล่ะ มีความสุขซุมื้อนี้มันดีที่สุดแล้ว อยู่กับเจ้าของให้คิดบวก อยู่กับพวกพ้องให้เมตตา อยู่กับปัญหาให้ฟ้าวแก้ อยู่กับพ่อแม่ให้กตัญญู อยู่กับผู้ฮู้ให้ถ่อมตน อยู่กับคนให้เฮ็ดดี อยู่เทิงโลกนี้ให้ปล่อยวาง คนจนบอกว่ามีเงินแล้วก็สิมีความสุข คนรวยบอกว่าถ้ามีเวลาแล้วก็สิมีความสุข คนพิการบอกว่าถ้าย่างได้ก็สิมีความสุข คนป่วยบอกว่าถ้ามีชีวิตรอดออกจากโรงพยาบาลก็สิมีความสุข แต่มื้อนี้เฮามีเงิน มีเวลา ย่างได้แนมเห็น เป็นหยังคือบ่ใช้ชีวิตให้มีความสุข บ้านบ่จำเป็นต้องหรูหราราคาแพง แต่ถ้าอยู่แล้วสบายใจ เฮาจั่งเอิ้นว่าบ้าน บ้านคือหม่องโอบกอดความสุขความเศร้า สิสมหวังผิดหวัง สุดท้ายก็คิดฮอด อยากกลับมาแนบซบอยู่ตลอด บ้านเป็นดินแดนที่เฮาแบกความหวังความฝันหนีจากไป แล้วก็แบกความหวังความฝันกลับมาพึ่งพิง เป็นหม่องอ้าแขนรับเฮาอย่างเข้าใจ